ఈ నోటిఫికేషన్ మనకు రైల్వే నుంచి రిలీజ్ చేశారు. దేని కొరకు అంటే వివిధ ఉద్యోగాల భర్తీకి రిలీజ్ చేశారు. ఈ జాబ్స్కి ఏపీ మరియు తెలంగాణలో ఉన్నటువంటి మేల్ మరియు ఫిమేల్ క్యాండిడేట్స్ ఇద్దరు అప్లై చేసుకోవచ్చు. ఈ జాబ్స్కి మనం అప్లై చేయాలి అంటే ఆన్లైన్లోనే అప్లై చేయవలసి ఉంటుంది. ₹1 కూడా అప్లికేషన్ ఫీజు పే చేయనవసరం లేదు. ఈ జాబ్స్ సంబంధించి సెలక్షన్ ప్రాసెస్ ఏ విధంగా ఉంటుంది అంటే మెరిట్ ఆధారంగా సెలక్షన్ చేయడం జరుగుతుంది. ఈ నోటిఫికేషన్ కంప్లీట్ ఇన్ఫర్మేషన్ చూసే ముందు చిన్న రిక్వెస్ట్ ఫ్రెండ్స్, మీరు ఎంతవరకు ఈ వీడియోని లైక్ చేయకపోతే లైక్ చేసి మన ఛానల్ని సబ్స్క్రైబ్ చేసుకొని పక్కనే వచ్చిన బెల్ సింబల్ని ట్యాప్ చేయండి. టాపిక్లకి వెళ్లే ముందు చిన్న రిక్వెస్ట్ ఫ్రెండ్స్, ఏపీఎస్సీ టీఎస్పీఎస్సీకి ప్రిపేర్ అయ్యే వారి కొరకు అన్అకాడమీ బెస్ట్ ప్లాట్ఫామ్. ప్రజెంట్ అన్అకాడమీలో వచ్చేసి ఆఫర్స్ అనేవి రన్ చేస్తున్నారు. మెగా బంపర్ ఆఫర్ కింద 24 నెలల కోర్స్ తీసుకున్న వాళ్ళకి వచ్చేసి 4 నెలల కోర్స్ అనేవి ఫ్రీగా ప్రొవైడ్ చేస్తున్నారు. అలానే గ్రూప్ 1 గ్రూప్ 2కి ప్రిపేర్ అయ్యే వారికి వచ్చేసి మారథాన్ సిరీస్ అనేవి స్టార్ట్ చేస్తున్నారు. సెప్టెంబర్ 26 నుంచి స్టార్ట్ చేస్తున్నారు. అలానే తెలంగాణ స్పెషల్ సిరీస్ అనేవి స్టార్ట్ చేస్తున్నారు. మీరు టీఎస్పీఎస్సీకి ప్రిపేర్ అవుతుంటే ఈ సిరీస్లో జాయిన్ అవ్వండి. అలానే గ్రూప్ 2కి సంబంధించి మోక్ టెస్ట్ సిరీస్ అనేవి కండక్ట్ చేస్తున్నారు. ఇందులో టాప్ 10 వచ్చిన వాళ్ళకి వచ్చేసి సబ్స్క్రిప్షన్స్ లో బెనిఫిట్ అనేది ప్రొవైడ్ చేస్తున్నారు. అలానే ఏపీఎస్సీ టీఎస్పీఎస్సీకి సంబంధించి డైలీ క్లాసెస్ అనేవి ఉంటాయి. మీరు అన్అకాడమీలో క్లాసెస్ తీసుకోవాలి అనుకుంటే జాబ్స్ ఇన్ఫో రెఫరల్ కోడ్ యూజ్ చేయడం ద్వారా మీకు 10% డిస్కౌంట్ లభిస్తుంది ఫ్రెండ్స్. ఈ అన్అకాడమీ లింక్స్ అనేవి నేను డిస్క్రిప్షన్ లో ప్రొవైడ్ చేస్తాను. ఆ లింక్స్ క్లిక్ చేసి మీరు జాబ్స్ ఇన్ఫో రెఫరల్ కోడ్ యూజ్ చేయడం ద్వారా 10% డిస్కౌంట్ వస్తుంది ఫ్రెండ్స్. టాపిక్ లోకి వెళ్దాం. మనకి ఎక్కడి నుంచి రిలీజ్ చేశారు అంటే సౌత్ ఈస్ట్ సెంట్రల్ రైల్వే నుంచి రిలీజ్ చేశారు. దేని కొరకు అంటే వివిధ ఉద్యోగాల భర్తీకి రిలీజ్ చేశారు. ఈ జాబ్స్ కి మనం అప్లై చేయాలి అంటే ఆన్లైన్లోనే అప్లై చేయవలసి ఉంటుంది. ఆన్లైన్లో అప్లై చేయడానికి విజిట్ చేయవలసిన వెబ్సైట్ apprenticeshipindia.org అనే వెబ్సైట్లోకి వెళ్ళి అప్లై చేయవలసి ఉంటుంది. అప్లై చేయడానికి లాస్ట్ డేట్ 5వ తేదీ 10వ నెల 2021 రాత్రి 12 గంటలలోపు అప్లై చేసుకోవాల్సి ఉంటుంది. ఇందులో ఉన్న జాబ్స్ని వచ్చేసి క్యాస్ట్ వైడ్గా డివైడ్ చేసి ఇచ్చారు, చూసుకొని అప్లై చేసుకోవాల్సి ఉంటుంది. ఇందులో ఉన్న జాబ్ రోల్ మరియు వేకెన్సీ చూద్దాం. ఫిట్టర్ విభాగంలో 20 వేకెన్సీ ఉన్నాయి. కార్పెంటర్ విభాగంలో 20 వేకెన్సీ ఉన్నాయి. వెల్డర్ విభాగంలో 20 వేకెన్సీ ఉన్నాయి. కోపా విభాగంలో 90 వేకెన్సీ ఉన్నాయి. ఎలక్ట్రీషియన్ విభాగంలో 40 వేకెన్సీ ఉన్నాయి. స్టెనోగ్రాఫర్ ఇంగ్లీష్ సెక్రటరియట్ అసిస్టెంట్ విభాగంలో వచ్చేసి 25 వేకెన్సీ ఉన్నాయి. ప్లంబర్ విభాగంలో 15 వేకెన్సీ ఉన్నాయి. పెయింటర్ విభాగంలో 15 వేకెన్సీ ఉన్నాయి. వైర్మెన్ విభాగంలో 10 వేకెన్సీ ఉన్నాయి. ఎలక్ట్రానిక్స్ మెకానిక్ విభాగంలో 4 వేకెన్సీ ఉన్నాయి. మెకానిక్ మిషన్ టూల్ మెయింటెనెన్స్ విభాగంలో 2 వేకెన్సీ ఉన్నాయి. డీజిల్ మెకానిక్ విభాగంలో 35 వేకెన్సీ ఉన్నాయి. ట్రిమ్మర్ విభాగంలో వచ్చేసి 2 వేకెన్సీ ఉన్నాయి. మనకు టోటల్గా వచ్చేసి 298 వేకెన్సీ ఉన్నాయి. అలానే వెరీ వర్క్షాప్లో చూస్తే ఫిట్టర్ విభాగంలో 20 వేకెన్సీ ఉన్నాయి. వెల్డర్ విభాగంలో 20 వేకెన్సీ ఉన్నాయి. స్టెనోగ్రాఫర్ ఇంగ్లీష్ విభాగంలో వచ్చేసి 1 వేకెన్సీ ఉంది. టోటల్గా 41 వేకెన్సీ ఉన్నాయి. ఈ జాబ్స్కి మనం అప్లై చేయాలి అంటే ఏజ్ ఏ విధంగా ఉండాలి అంటే 1వ తేదీ 9వ నెల 2021 నాటికి వచ్చేసి మినిమం 15 నుంచి 24 సంవత్సరాల మధ్య ఉన్న ప్రతి ఒక్కరూ అప్లై చేసుకోవచ్చు. అలానే ఎస్సీ ఎస్టీ వాళ్ళకి 5 సంవత్సరాలు, ఓబీసీ వాళ్ళకి వచ్చేసి 3 సంవత్సరాలు ఏజ్ రిలాక్సేషన్ ప్రొవైడ్ చేస్తున్నారు. పర్సన్ విత్ డిజబిలిటీ వాళ్ళకి వచ్చేసి 10 సంవత్సరాలు ఏజ్ రిలాక్సేషన్ ప్రొవైడ్ చేస్తున్నారు. అలానే ఇక్కడ రిజర్వేషన్ సంబంధించి ఏ ఇయర్ మధ్య పుట్టిన వాళ్ళు మాత్రమే అప్లై చేసుకోవాల్సి ఉంటుంది. ఇక్కడ క్లియర్గా ఇచ్చారు. దీని ప్రకారం మీరు అప్లై చేసుకోవాల్సి ఉంటుంది. ఈ జాబ్స్కి మనం అప్లై చేయాలి అంటే ఉండవలసిన క్వాలిఫికేషన్ ఏంటి అంటే మినిమం 50% మార్కులతో సంబంధిత విభాగంలో ఐటీ కంప్లీట్ చేసి ఉంటే అప్లై చేసుకోవచ్చు. సెలక్షన్ ప్రాసెస్ ఏ విధంగా ఉంటుంది అంటే మెరిట్ ఆధారంగా సెలక్షన్ చేయడం జరుగుతుందని క్లియర్గా ఇచ్చారు. 50% వచ్చిన వాళ్ళు మొత్తం అప్లై చేసుకుంటారు కదా, అందులో మెరిట్ వచ్చిన వాళ్ళని వచ్చేసి ఈ జాబ్స్ సెలక్షన్ చేస్తామని క్లియర్గా ఇచ్చారు ఫ్రెండ్స్. ఈ జాబ్స్ సంబంధించి మంత్లీ స్టైఫండ్ అనేది రూల్స్ ప్రకారం ప్రొవైడ్ చేయడం జరుగుతుందని క్లియర్గా ఇచ్చారు ఫ్రెండ్స్. ఇది నోటిఫికేషన్ గురించి ఈ పీడిఎఫ్ ఫైల్ లింక్ నేను డిస్క్రిప్షన్లో ప్రొవైడ్ చేస్తాను. అక్కడ నుంచి డౌన్లోడ్ చేసుకొని చూసుకొని అప్లై చేసుకోండి. ఈ జాబ్స్ సంబంధించి మీకు ఏమైనా డౌట్స్ ఉంటే కామెంట్ చేయండి, తప్పక రిప్లై ఇస్తాం. ఈ వీడియో నచ్చితే లైక్ చేయండి, మీ ఫ్రెండ్స్కు షేర్ చేయండి. ఇటువంటి మరిన్ని వీడియోస్ కొరకు మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి ఫ్రెండ్స్.